హాయ్ బావా. ఏం రో ఏమి ఇటొచ్చినవే? ఏమైనా ప్రాబ్లమా? అవును బావా, పొద్దుడాంచి కడుపంతా నొప్పిగా ఉంది. అయితే నాకెందుకు చెప్తావు నువ్వు? మరి నువ్వే కదా అడిగితే ఏం ప్రాబ్లం అని. ఒరే నువ్వు మిక్సీ తెచ్చినావు కదా, ఏమైనా ప్రాబ్లమా అని అడిగినా. మిక్సీ గురించి. అదే తిరగట్లేదు బావా, ఏమో చూడట్లా. ఇంకా వాడతాను రా దీన్నే. నా చిన్నప్పుడు ఇది ఏం నా మాట అంటవే? నా కాడికి వయసు ఎక్కువ ఉంది దీనికి. నా పిల్లప్పటి నుంచి వాడతాండ్రు. చూడు బావా అట. మోటార్ పోయింది, స్విచ్ పని చేయడంలే, 1000 రూపాయలు ఖర్చు అయిద్దిరా. అదేంది బావా, ఇంకో 1000 వేసుకుంటే కొత్తది వచ్చదు కదా. నేను చెప్పేది అదే, ఇంకొక 1000 వేసి కొత్తది తీసుకో. సరే బావా, నువ్వే తీసుకొని ఎంత కొంత ఇచ్చేబ్బా దీనికి. దీనికి ఒక 200 ఇస్తారా? అదేంది బావా, ఇది కొన్నప్పుడు 5000 కనా. ఒరే నేను పెళ్లి చేసుకునేటప్పుడు 5 లక్షలు ఇచ్చిండ్రు, ఇప్పుడు ఏమంటే ఇచ్చరా? ఏదైనా వాడంగా విలువ తగ్గిపోద్దిరా. ఏమో 200 ఇచ్చా, కావాలంటే తీసుకో, లేదంటే నీ ఇష్టం, తీసుకోంబో.